ขอนอบน้อมต่อองค์สมเด็จพระศาสดาสัมมาสัมพุทธเจ้า ผู้เป็นบรมครูของมนุษย์และเทวดาทั้งหลาย ขอโอกาสคณะสงฆ์ เจริญพรสาธุชนญาติโยม อันนี้ก็นั่งฟังตามอัธยาศัย ใช้เวลาบ่นาน มื้อนี้ก็ถือว่าเป็นบุญสองชั้นของพวกเฮา กำหนดกฎเกณฑ์ที่ตั้งใจไว้ก็คือบุญกฐิน แล้วก็อันดับแรกในมื้อนี้ก็มีการรำลึกถึงคุณงามความดีของแม่พันปีหลวง ให้ทำบุญตามประเพณีของเฮาก็ทำบุญสวดมาติกาบังสุกุลสักนิจจา อุทิศส่วนบุญกุศล รำลึกถึงคุณงามความดีที่เพิ่นมีต่อประเทศชาติบ้านเมือง เป็นคู่บุญบารมีของพระบาทสมเด็จพระเจ้าอยู่หัว รัชกาลที่ 9 และก็เป็นพระแม่สมเด็จพระราชินี แม่พันปีหลวงของพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลที่ 10 อันนี้เป็นการแสดงออกของพวกเฮาทั้งหลาย บัดนี้ก็งานที่เฮาเป็นหลักคือบุญกฐิน คำว่าบุญกฐินที่เฮาเฮ็ดมาทุกปี อาตมาได้มาร่วมนี่ก็ 3 ปีเนาะ อันนี้ก็มาเว้าถึงบุญกฐิน อานิสงส์กฐินสู่แม่ใหญ่ฟังจักหน่อย ตั้งใจฟังจักหน่อย สิบ่ใช้เวลานาน เพิ่นว่าให้เวลาจัก 20 นาที บุญกฐิน แปลว่าจั่งใด ศัพท์นาม บุญ ออกมาจากรากเหง้าคำว่าปุระหรือปุญญะ สองศัพท์สมาสสมานเข้ากัน เอิ้นขึ้นมาเอิ้นว่าบุญ บุญนี่แปลว่าจั่งใด ความหมายของบุญ โตสั้นโตยาวโตจ่อยโตน้อยจั่งใด บุญแปลว่าเต็ม คือเต็มอกเต็มใจ บุญแปลว่าตัด ตัดความตระหนี่ขี้เหนียว คันขี้ถี่เฮ็ดบุญบ่ได้ ว่าซั่น บุญแปลว่ากอง กลั่นกรองจิตใจของตนเอง บุญแปลว่าความสุข ชื่อของบุญแปลว่าความสุข บุญนี่แปลว่าความสุขอกสุขใจ สบายใจ คันมีความสุข โอ้ย เป็นบุญหลาย มีความสุข ถ้าทำสิ่งใดแล้วมีความสุขใจ แปลว่าบุญ ถ้าทำสิ่งใดแล้วทุกข์ใจ แปลว่าบาป คือแม่ใหญ่เฮ็ดจั่งซี้ก็ ผู้ใดได้มาร่วมบุญกับหลวงพ่อพระครูเพิ่นถวายผ้าไตรจีวรจตุปัจจัย มีความสุขใจอยู่บ้าน ได้บักม่วง ได้บักมี่บักม่วง ได้เครื่องมาห้อยสิยิ้มมาแต่บ้าน นั่นคือว่าบุญเกิดแล้ว ตั้งแต่ย่างบ่ทันฮอด ผู้ใดได้ถวายผ้านำเพิ่น ได้อุ้มผ้าไตรจีวร ก็มีความสุขยิ่งขึ้นไปอีก นี่เอิ้นว่าบุญ บังเกิดขึ้นแล้วแปลว่าความสุข กฐินบาด กฐินนี่กะคือกฎเกณฑ์ กำหนดกฎเกณฑ์ที่พระเจ้าวางไว้ มีขนบธรรมเนียมของภิกษุผู้จะทำกฐิน มีอานิสงส์ห้าประการ วัดใดได้รับแล้วก็สิยืดไปฮอดเดือนสี่เพ็ง ทินนะหรือถินนี่ก็แปลว่าความมั่นคง เอารวมกันเว้าภาษาแปลออกมา กฐินแปลว่าความมั่นคง หรือแปลอีกอย่างหนึ่งเอิ้นว่าแปลว่าไม้แห้งไม้สะดึงก็ได้ ไม้แห้งไม้สะดึงคือหยัง เวลาเย็บผ้าเพิ่นเอาไม้มาเฮ็ดเป็นวงกลมก็ดี เป็นสี่เหลี่ยมก็ดี เพื่อสิมาด้นผ้าแล้วก็เย็บให้มันซื่อมันตรง เอาน้ำต้นนั้นมาใส่เอิ้นว่าบุญกฐิน จั่งซี้นะ บาดบุญกฐินนี่บังเกิดขึ้นมาเพื่อหยัง มาเว้าถึงว่าสมัยพระสัมมาสัมพุทธเจ้าของเฮามีพระชนม์อยู่ บุญกฐินนี่เป็นพระบรมพุทธานุญาต เป็นบุญที่พระพุทธเจ้าทรงอนุญาตโดยพระองค์เอง โดยบ่มีผู้ขอ บุญอันอื่น การกระทำยุ่งบ่หาแต่บอกเฮ็ดได้ แต่บุญกฐินนี่พระพุทธเจ้าอนุญาตเองบอกเอง เว้าถึงว่าพระองค์มีพระชนม์อยู่ สมัยที่จำพรรษาอยู่สาวัตถี มีภิกษุชาวเมืองปาไฐยรัฐ 30 รูป ไปจำพรรษาอยู่ปาไฐยรัฐ บำเพ็ญเพียรตบะบารมี ก็เลยคิดว่าบัดนี้เฮาสิไปเข้าเฝ้าพระบรมศาสดาที่สาวัตถี ไปฟังเทศน์ฟังธรรมบำเพ็ญเพียรในฤดูพรรษา เดินทางจากเมืองปาไฐยรัฐมาสาวัตถีนี่ 60 โยชน์ มาฮอดสาเกตบ่ทันถึงสาวัตถี เหลือระยะทางอยู่ 7 โยชน์ โยชน์หนึ่งเท่ากับ 16 กิโล เมื่อมาฮอดแล้วบาดนี้ ก็เลยเฮ็ดจั่งใด มันเข้าพรรษาก่อน จึงจำพรรษาอยู่ที่เมืองสาเกต บ่ทันถึงสาวัตถี จำพรรษานี่ก็บำเพ็ญเพียรตบะบารมีอยู่ ตั้งใจหมายหน้าหมายตาเพื่อสิเข้าเฝ้าพุทธเจ้า ออกพรรษาปั๊บ พากันรีบเดินทางทันที คือฤดูฝนบ่ทันเบิด แม่นคือกันกับปีนี้จั่งซี้ล่ะ ฤดูฝนบ่ทันไปง่าย ฝนยังหลากซ้าอยู่ ภิกษุเดินทาง 7 โยชน์ โยชน์หนึ่ง 16 กิโล รวมกันเป็นเท่าใดแม่ใหญ่ คิดเอา เทื่อสิฮอด ผ้าเปียกปอนเบิด ย่างฤดูฝนลำบาก หลังจากนั้นมาฮอดก็พากันซักผ้า ผึงผ้า ตากยายอยู่ พระพุทธเจ้าออกจากพระคันธกุฏิมา ถามพระอานนท์ว่า ดูก่อนอานนท์ เพราะเหตุใดหนอ จึงเห็นผ้าตากยาย บ่มีความเป็นระเบียบเรียบร้อย ในพระธรรมวินัย ถ้าภิกษุไปตากผ้าถิ่มทั่วทีปทั่วแดนนี่เป็นอาบัติ พระพุทธเจ้าบ่ทรงอนุญาตเฮ็ดจั่งซั้น พระเจ้าจึงถาม บาดนี้พระอานนท์ก็เลยว่า ข้าแต่พระองค์ผู้เจริญ ภิกษุเมืองปาไฐยรัฐ มาเพื่อปรารถนาเข้าเฝ้าพุทธองค์ ตอนนี้ผ้าเปียกก็พากันผึงผ้าอยู่พระพุทธเจ้าข้า หลังจากนั้นพุทธองค์ก็ทรงทราบ จึงประชุมสงฆ์ทั้งหมดในปริมณฑลที่อยู่ แล้วก็ว่า ดูก่อนภิกษุทั้งหลาย เมื่อภิกษุนั้นเข้าเฝ้าแล้ว พุทธองค์ก็ถาม ดูก่อนภิกษุทั้งหลาย พวกเธอทั้งหลายจำพรรษามีความสุขบ่ บิณฑบาตพอฉันบ่ พวกเธอทั้งหลายอยู่นำกัน 30 รูปนี่ถูกต้องลงคอกันบ่ บ่ผิดบ่เถียงกันบ่ ดูก่อนภิกษุทั้งหลาย อาพาธบ่เกิดแก่พวกเธอ บ่เจ็บบ่ไข้บ่ป่วยบ่ ภิกษุทั้งหลาย การเจริญสมณธรรมพวกเธอในฤดูพรรษาพวกเธอเฮ็ดจั่งใด ภิกษุทั้งหลายนั่นก็ตอบพระบรมพุทธเจ้าที่ถาม หลังจากพุทธองค์ก็เลยว่า ดูก่อนภิกษุทั้งหลาย ต่อจากนี้ไปเฮาตถาคตทรงอนุญาต ภิกษุใดจำพรรษาครบไตรมาส เฮาอนุญาตให้ภิกษุนั้นรับการกฐินหรือว่าจีวรการ ให้รับกฐินได้ หลังจากนั้นภิกษุก็รับคำ แสวงหาผ้าได้ตั้งแต่ออกพรรษาไปได้เดือนหนึ่ง ถ้าได้ผ้ามาบ่ครบก็ให้เอามารวมกัน มารวมกันก็มาตัดมาเย็บมาย้อมให้แล้วในมื้อหนึ่งคืนหนึ่งจบ แล้วก็อุปโลกน์ให้แก่ภิกษุอีกรูปหนึ่ง หลังจากนั้นอานิสงส์พรรษาก็สิยืดไปฮอดเดือนสี่เพ็ง ภิกษุนั่นจะ พระวินัยสิ พระพุทธเจ้าทรงอนุญาตจดจ่อนลงห้าข้อ เรียกว่าอานิสงส์พรรษา คือหนึ่ง ภิกษุนั่นบ่ต้องครองผ้าครบไตร เมื่อไปที่ทางอื่น สอง เก็บอดิเรกผ้าได้ สาม ไปในที่ต่างๆ บ่บอกลาครูบาอาจารย์ รีบด่วนไปได้ สี่ ฉันปรัมปราโภชนะได้ ห้า ฉันคณะโภชนะได้ตามปรารถนา หลังจากนั้นก็เป็นเหตุที่ว่าภิกษุทั้งหลายเหล่านั้นก็ออกพรรษามาก็แสวงหาผ้า บ่ทันได้จ่อน ต่อจากนั้นมานางวิสาขามหาอุบาสิกาผู้เคยอุปัฏฐากได้ยินข่าว ก็เข้าเฝ้าพระศาสดาสัมมาสัมพุทธเจ้า จึงได้นำผ้าขาวไปถวายแก่ภิกษุ แล้วภิกษุเหล่านั้นก็พากันตัดกันเย็บกันย้อม ภายในมื้อนั้นเพิ่นร่วมกันทันทีประชุมสงฆ์ จึงเป็นเหตุว่าที่เขาอรรถกถาจึงกล่าวว่านางวิสาขาเป็นผู้ที่ถวายผ้ากฐินก่อนในพระบรมพระสัมมาสัมพุทธเจ้าของพวกเฮา ได้เป็นผู้ต้นแบบ เพราะฉะนั้นกฐินนี่ความสำคัญที่ผ้า ญาติโยมแม่ใหญ่เฮ็ดมาหลายปี ได้อุ้มผ้าจักเทื่อบ่ ยาย นี่เว้าสู่ฟังไว้เข้าใจว่า คำว่าได้อุ้มผ้าจักเทื่อบ่ ก็เฮาถ้าบ่ได้อุ้มผ้าก็แสดงว่าแม่ใหญ่ยังเป็นแค่บริวาร กล้วยอ้อยสร้อยปี่เงินคำเจ้าเป็นบริวารกฐิน กฐินจริงๆ เพิ่นเว้าถึงผ้า เว้าจั่งซี้ก็บ่ยากเด้ อยากอุ้มผ้าบ่ยาก มื้ออื่นก็มาบูชาผ้านำหลวงพ่อ บูชาผ้านำเพิ่นก็เพื่อสิอุ้มเป็นผ้ากฐิน อาตมาไปทางกาฬสินธุ์ ไปทางครูบาอาจารย์สายธรรมยุตเนาะ ไปอยู่นำเขา แม่ออกเขาเจ้านี่อุ้มผ้าเบิดกู้คนเป็น 100 200 อุ้มผ้า นี่คือเฮ็ดบุญกฐินเขาเข้าใจ คำว่าอุ้มผ้านี่ก็มาบูชานำหลวงพ่อครูบาอาจารย์ พ่อพระครูเพิ่น สิเอาผ้าไตรหรือผ้าสบง แล้วแต่เฮามีศรัทธา ตามราคามันมีอยู่ เฮาบูชานำเพิ่นแล้วก็ปัจจัยนั่นก็เป็นบริวารของกฐิน แต่ว่าเฮาสิได้เป็นต้นกฐิน ก็คือผ้า เมื่อถวายผ้านี่เพิ่นบ่ได้ถวาย เขาถวายเป็นรูปเดียวกอง ธรรมโยนนี่เขาถวายกองบักใหญ่ อุปโลกน์ แต่เพิ่นอาจจะใส่ผืนเดียวก็ซ่าง แต่ว่าเฮานั่นเป็นเจ้าภาพผ้ากฐิน นี่คือบุญกฐินอันสมบูรณ์ว่าเฮาเป็นเจ้าภาพกฐิน แต่คันเฮาบ่ทันได้อุ้มผ้าก็แสดงว่ายังบ่ทันเป็นเจ้าภาพกฐิน ยังเป็นแค่เจ้าบริวาร คือแม่ใหญ่พ่อใหญ่หลายๆ คนนี่ว่าเฮ็ดนำเพิ่นจั่งซี้ บ้านแกกหลวงพ่อพระครูพาเฮ็ดกู้ปีนี่ เฮาเอาเงินมาร่วมเพิ่นเป็นหมื่นก็ดี แต่ว่ามันก็ยังถือว่าเป็นบริวาร ยังบ่ทันเป็นต้นกฐิน ต้นกฐินนั่นคือผ้าไตร เพราะฉะนั้นจึงเว้าสู่ญาติโยมทั้งหลายฟังว่า พ่อแม่ครูบาอาจารย์ปัจจุบันเพิ่นพากันเฮ็ดนี่ เพิ่นสิบูชาผ้านำพ่อแม่ครูบาอาจารย์แล้วก็ไปอุ้ม แล้วมาก็ถวายรวมกัน นั่นเอิ้นว่าเฮาเป็นเจ้าภาพกฐิน เงินปัจจัยเฮาก็เสียบไปตามนั้น อันบูชาผ้าก็เป็นต่างหาก นี่เอิ้นว่าเฮาได้ทำบุญกฐินอย่างสมบูรณ์ ถ้าจั่งซั้นเฮาก็ถือว่าเฮาเป็นแค่บริวารกฐิน เป็นห้อยแขนนำเพิ่นนะ เอิ้นว่าแขนข้างแขนแอวนำแน่ คือโบราณเพิ่นว่า เฮาก็เป็นแต่ผู้แขนนำเพิ่น เพราะเฮาบ่ได้อุ้มผ้า มีจตุปัจจัยก็แค่เป็นบริวาร อันนี้เว้าฝากญาติโยมให้นำไปพิจารณา เพื่อเข้าใจในการเฮ็ดบุญกฐินในคราวครั้งนี้ ก็สมควรแก่เวลา เว้าหลายเดี๋ยวสิจำบ่ได้เนาะ จำได้แล้วก็ไปพิจารณาเบิ่งแม่นบ่นอนะ พินิจพิจารณาแล้วก็เอาอนุโมทนาบุญกุศลนำญาติโยมทุกฝ่ายทุกคน ให้มีความสุขความเจริญทุกท่านทุกตนทุกคนเทอญ